అమ్మా క్రికెట్ మ్యాచ్ టైం అయిపోతుంది బాబు అట్లేదు. వెళ్ళినానా. ఆల్ ది బెస్ట్. అమ్మా థ్యాంక్ యూ. ఏంటమ్మా ఇప్పుడే తుమ్మావు కదా, ఓ పావు గంట ఇంట్లో కూర్చొని వెళ్ళు. ఈ లోపల టీములు సెలెక్ట్ చేసుకుంటారే. मेरी प्यारे मित्रों, मी अम्मल की पुत्रों, आज हम यहाँ अच्छा మోదీ గారు ఇప్పుడే తుమ్మారు కదా, మాట్లాడద్దు, అపశకును. కొంతసేపు కూర్చొని మంచినీళ్ళు తాగి మొదలు పెట్టండి. రప్ప రప్ప అచ్చు. పుష్పరాజు గారు తుమ్మారు కదా, ఇప్పుడు ప్రయాణం మంచిది కాదు, కొంతసేపు ఆగి మంచినీళ్ళు తాగేసి వెళ్ళండి. ఏందే తుమ్ము పంచాయితీ? రప్ప రప్ప రప్పలేదు గోల్ రప్పలేదు, అపశకును.